여름이 다가오면 책상 위나 침대 옆에 둘 작은 선풍기 하나쯤 고민하게 되죠. 너무 크면 자리를 차지하고 너무 작으면 시원하지 않아서 제품 선택이 참 어렵습니다. 시중에는 디자인도 기능도 제각각인 제품들이 너무 많습니다. 무작정 구매하기보다는 나의 사용 환경에 가장 잘 맞는 제품을 고르는 기준이 필요합니다. 구매 전 살펴볼 단서는 다음과 같습니다. 카테고리, 컨텍스트, 하우스홀드 어플라이언시즈, 8인치, USB, 컴패티빌리티, 유스 타겟, 베드룸, 인도어 오르 아웃도어, 테이블 팬, 펑션, 배터리, 유스카세, 아웃도어. 명확하지 않은 부분은 장점으로 단정하지 말고 직접 확인하세요. 과장된 표현보다 확인 가능한 정보에 집중하면 더 안전하게 판단할 수 있습니다. 오늘은 실내외 어디서든 활용 가능한 8인치 접이식 USB 선풍기를 예로 들어보겠습니다. 이 제품은 어떤 특징이 있는지, 나에게 맞을지 함께 살펴볼까요? 크기, 호환성, 선택 옵션, 소재나 디자인 정보, 사용 조건을 확인하세요. 이런 부분이 실제 만족도를 크게 좌우할 수 있습니다. 과장된 표현보다 확인 가능한 정보에 집중하면 더 안전하게 판단할 수 있습니다. 가장 먼저 확인해야 할 건 전원 방식입니다. USB를 통해 상시 전원을 공급받거나 배터리를 활용해 무선으로 사용하는 방식 중 어떤 것이 내 활동 패턴에 맞는지 확인해야 합니다. 이 제품은 4단계 풍속 조절과 타이머 기능이 있습니다. 특히 잠잘 때나 집중해서 작업할 때 소음과 바람 세기를 세밀하게 조절할 수 있다는 점이 큰 장점이죠. 침실뿐만 아니라 캠핑이나 야외 활동 시에도 사용할 수 있는지 확인하세요. 8인치 정도의 사이즈는 휴대성과 시원함 사이에서 타협할 수 있는 실용적인 크기입니다. 현재 표시 가격은 33.08입니다. 하지만 옵션, 프로모션, 세금, 배송비, 재고에 따라 달라질 수 있으니 최종 화면에서 다시 확인하는 것이 좋습니다. 과장된 표현보다 확인 가능한 정보에 집중하면 더 안전하게 판단할 수 있습니다. 제품을 고를 때 단순히 디자인만 보지 마세요. 제품의 재질, 실제 크기, 그리고 무선 사용 시의 배터리 지속 시간 등 상세 페이지의 스펙을 꼼꼼히 비교하는 것이 실패를 줄이는 방법입니다. 현재 50% 할인으로 $33대에 판매되고 있습니다. 많은 사람이 구매한 데이터가 있더라도 현재 내 예상과 배송 조건을 고려해 최종적으로 결정하는 것이 현명합니다. 이 제품만 정답이라고 보기보다 비슷한 제품과 비교해보세요. 실제 사용 목적, 가격, 확인 가능한 정보의 균형이 중요합니다. 과장된 표현보다 확인 가능한 정보에 집중하면 더 안전하게 판단할 수 있습니다. 결국 중요한 건 내가 어디서, 얼마나 자주 쓸 것인가입니다. 이 제품이 나의 사용 패턴에 부합한다면 좋은 선택이 되겠지만 다른 옵션들과도 반드시 비교해보세요. 더 궁금한 점은 상세 정보를 통해 옵션과 사양을 확인해보세요. 나에게 꼭 맞는 선풍기로 시원한 여름 보내시길 바랍니다. 구매 전 살펴볼 단서는 다음과 같습니다. 카테고리, 컨텍스트, 하우스홀드 어플라이언시즈, 8인치, USB, 컴패티빌리티, 유스 타겟, 베드룸, 인도어 오르 아웃도어, 테이블 팬, 펑션, 배터리, 유스카세, 아웃도어. 명확하지 않은 부분은 장점으로 단정하지 말고 직접 확인하세요. 과장된 표현보다 확인 가능한 정보에 집중하면 더 안전하게 판단할 수 있습니다.